হাবিরে সংগ্রামী অভিনন্দন এবং বিশেষ অভিনন্দন আমার শ্রীকান্তরে। অর্থাৎ তা কনাকসভা আসিল, আমার লগে লগে যাতে আসলো। ছাত্র জীবনে তা হবা ছাত্র আসিল, পরবর্তীতে মাস্টার অইয়া এরে যে লেখানিও করলো। তার বয়সে আমার যে তার টেন্ডেন্সি যে আছে, সামথিং লিখানি এবং সমাজে হেল্প করানি, এহান আশা করি খানি বিরল আহান। কেউ এসাদে বয়সে হয়তো হাবিয়ে নাও পারেছে। কারণ তার মনাত্ম এত উৎসাহ ইয়া সমাজত মুখা আর এগো দূরে সাথে করে তার মান কমিয়া বাকিটা কি তবে তোমার তো অটোমেটিক তার আমি ধন্যবাদ বানা দিতে নাই। এবং আমার সাহিত্য ভান্ডার একটা ডাঙর ভান্ডার, রেগুলার দেখার নাই। যত লেরিক লিখে, তো বিভিন্ন সাবজেক্ট করতে, ওটা তো আমার সাহিত্য ক্লাস হবে। তো পরবর্তী আমাদের তার প্রজন্ম, তাও পাকরিয়া, তার জ্ঞান বিদ্যা, শিক্ষা বিদ্যা, বিদ্যা, তার এরে বাকা এলাকায় শ্রীকান্ত মোরে নিমন্ত্রণ দেওয়ার পরে, মি আইতে ভগবত জানা, এগুলো আমি একটা ডেলিমা আনাতে যাতে নজরুল ইসলামর কবিতা আন পাঠ করবো। ওই মতো ওনার পয়লাকে মাথায় রাখি না, সাহসী হও, বি ব্রেভ, ওহানি সাহিত্য না। এবং গুণের সম্মান এবং সত্যের সম্মান, ওহানি সাহিত্য। আরো নজরুল ইসলামর কবিতাতে এমন সংগ্রামী টাইপ নাই। ইয়ো মাতানি মনে হবে কি না? লেরিক এহান পাকরিয়া পরবর্তী প্রজন্ম তাই প্রেরণা পানা, পদুও বিচারিয়া পানা, ও এগো না সমাজর পদুও, এগো না আমার চলির পদুও, এগো না আমার শিক্ষার পদুও, এরে আন পানা, ওনার মাত্রা তাই লেরিক না। তারও এবাকারে আমি নাও পাকরেছু, হবা সাথে থান আছে, এতে পাকর টাকা ইন্টারেস্ট দিয়া, কিতাও নেই। আমার যত লেখক, সাহিত্যিক আছি, মনিয়া লেখক না অইতারা, মনিয়া সাহিত্যিক না অইতারা, তা ভগবান বুঝি পাও থা। আগই চিন্তা করিয়া, বিবেচনা করিয়া, নিজর ভাবাহান লেখনী লেখার মাধ্যমে প্রকাশ করিয়া, ওহান যেন হাবিয়ে স্বীকৃতি দেনা এবং ওহানরে হাবিয়ে সম্মান দেনা, বুলি শব্দ আমার নিজর নিগুলা নিগুলিয়া আমার কঠিন দিয়া পানা। আজিকালি আপনারা আমি সম্মান না অইতারা দিতা। ওহানর মাঝে মি লেখেছু শব্দ ও হয়তো কতিও বা আটা দিয়া, মাতানির মতো শব্দ আমরা করি। ওহানরে মাততারা তাই সাহিত্য, ওহানরে মাততারা তাই কবিতা। গতিকে ইম্পার্সিয়ালিটি ওহান সবসময় মেনটেন করানি এবং সত্য ওহানরে প্রাধান্য দেয়া যেটাও লিখানি এবং চিন্তা করানি আগামীতে যেটা নেক্সট জেনারেশন তাই যেন তার ইন্সপিরেশন পানা, উৎসাহ পানা, জ্ঞান পানা, এটা পাকরে যায়, তার লাইফে তো হমনি, তার লাইফে যদি কোনো কমি থাকে, তাহলে লেরিকে আনে হেল্প করা। একদম। অনুসারে চিন্তাধারা বানবো, 60-70% থানা, নিজর হারৌকা আমার প্রবাস দেয় মাতলো করা, যেমন উপন্যাস প্রায়ই কাল্পনিক না। প্রায়ই কাল্পনিক। তবে মি ওরে শেক্সপিয়ারর উপন্যাস আর মাশরুমি one practical. One practical. জনম মি বুলিয়া জাহাজগত পড়লা, মোর বাবা মা মরিয়া গেল। উকান সৌদি। অস্ট্রেলিয়ার আগরে পারলো, কানাডার আগরে পারলো। মেচিওর হওয়ার পরে ইউনিভার্সিটি আগত দৌড়ি প্রফেসর। কিন্তু দৌড়ি চিনা জানা নেই। বিয়া হয়ে গেল। পিছেদে এরে যে মুনিয়ে গেল, মোর বাবা পুরান গেল, আমার বংশ পুরান গেল, তাহলে এহান ফিলিংস এহান তার আহি, মেচিওর হওয়ার পরে, ওকে তাই করে হেতা লেরিক আহান। মানে জীবনে মানে দুঃখ ইয়াকে, ই করে থুয়া গেছে গা। মহিলাদের এত মূল্য তো বড় নাই। হারতে না পাসি না। পিছেদে তেই বারো পাকর দিয়া বারো, তে তো ও লেরিক ওহান পাকর তে, তেই লাইফ পান। দাদা কি জাত জবরদস্ত ইয়ারি। ওহান হাবিহান পাকলে তে মুর খারাপ করে সারা ইয়ারি। উসাদে অনেকটা প্র্যাকটিক্যাল উঠা, অনেকটা কাল্পনিক উঠা, এবং কাল্পনিক অনেকটা যুক্তি আলো, রিজনেবিলিটি আনিয়া কাল্পনিক করানি, যাতে এমন যুক্তি আনো না, যেহান নাকি আর কারো এক্সাম্পল আনতে তুলে পারা। ওহানলো মি হাবিরে ধন্যবাদ দিয়া এবং পুরোদেশী হাবিরেও সম্মান জানিয়ে হাবিরে ধন্যবাদ দিয়া, বিশেষ করে যে বন্ধু বান্ধব হাবিও আছি, রাজেশ সিংহ গিরকরে বিশেষ তারও অভিনন্দন আহান জানিয়ে বড় কথা আমি বিলম্ব। এই গাই হবা টপিক তুলিয়া ধরে দিল, হবা না। আসল টপিক। হ্যাঁ? আনি পারাও মধুরী হইতা। না, একদম হবাই। হ্যালো। এ বয়নি উন্মোচনী সভা পুনরায় গিরিগিথানি হাবিরে মোর হৃদয় অন্তঃস্থলেত্ত হমা কাতরুরি। মোর মারুপ মাসাং, মোর পিলাপিলি বেটুরি মাসি হাবিরে মোর বাবা নুংশি জানিয়া, মি মোর বক্তব্য ধরি। ডায়াসে বসে মোর দাদা, আজিকার প্রেসিডেন্ট, দাদারে মি হমা কাতরুরি, বিষ্ণুপ্রিয়া মণিপুরী সমাজর উচ্চ থাকর লেখক, উপন্যাস, মানে, তানুর উপন্যাস আহেসেগো, প্রভাস কান্তি কাকার শ্রীচরণ তলে হমা কাতরুরি, মহানাদ বহদেশে বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিশিষ্ট লেখক নগেন্দ্র কাকার শ্রীচরণ তলে হমা কাতরুরি, মোর বই আগে গিয়া এই করে না মাতি, এবে বয়সী তা হাবি বিষ্ণুপ্রিয়া মণিপুরী সমাজর গণ্যমান্য ব্যক্তি। মোর কাকিও পেয়া আছে, অঞ্জলি কাকি, কাকির শ্রীচরণ তলে হমা কাতরুরি, হাবিরে মোর হমা কাতরিয়া, বানা নুংশি কাতরিয়া, আজিকার এ সমারোহ মোর দিয়াক চুটি কথা, ভাষাহান মূলত দুই প্রকারে প্রকাশ করতারাতা, আহান অইলতাই লেখিয়া, আরাক আহান অইলতাই মাতিয়া, বলিয়া। কিন্তু মি মনে করি আরাক সাধু ভাষা প্রকাশ করতারা অইলতাই ইঙ্গিতে। ভাষা তিন প্রকারে প্রকাশ করা যায়, from my point of view, মোর মতে। আহান লেখিয়া, আহান বারো বলিয়া, আরাক আহান মি মাতুরিতা ইঙ্গিতে। অমাটিক এতা মুনিষী বয়স, মানে বয়সী, এতার হাতে মোরতা তলোয়ারের মতো মোর সামর্থ্য নেই। হাতে গিরিগিথানিরে মি বিনম্র অনুরোধ করুরি, ইঙ্গিতে হারপাকে মি মোর মনর ভাষা মি মাতানি হবে। হাতে নিয়াম পারলে ভুল করতে মাতুনাই মোর ইঙ্গিতে হারপাকে বুলিয়া, মি মোর ভাষ্যহান, এ লেরিক এহানাত তুলিয়া ধরেছু, আমি তো বক্তা নাগই নাই, গতিকে মি ভাষ্যহান তুলিয়া ধরেছু, তো উহানে মি গিরিগিথানিরে পাকরিয়া ঘুমাইলো, উহানে মোর বক্তব্য হিসাবে গিরিগিথানিয়ে মি করে দিলাম। মোর বক্তব্য লেখিয়া, লেখিছু অনেক মাতুরি। মানব জাতির মা ফুলর গঠনর সাদানে অমর সম্পর্ক হানর নাঙহান অইলতাই মারুপ-পানি। যে সম্পর্ক হানর সংজ্ঞাহান খাতার পাতাত লিখিয়া বা প্রতাহান্ন ফুকারিয়া পরিপূর্ণতা দেনা প্রায় অসম্ভব বুললেও ইয়া করে। যে সম্পর্ক হানাত দেনা নেনার প্রাধান্যতা নেই, যে সম্পর্ক হানাত দেনা নেনার প্রাধান্যতা নেই মানে যে সম্পর্ক হানাত দেনা নেনার প্রাধান্যতা থার, ও সম্পর্ক হান লেহাত নেই বুলিয়া আমি মনে করিয়ার এবং হান লেহাতেই নেই। As for example, ইমা বাবার লগে শৌশুমারার সম্পর্ক হানাত লেনদেনর কোনো ইয়ারি নেই। উহানে ইমা বাবার সম্পর্ক হান, ইমা বাবার লগে শৌশুমারার সম্পর্ক হানরে পৃথিবীর সম্পর্ক তার মানে হাবিত্ত মাতারা। শৌ পাগল অয়া থাক, বদমাশ অয়া থাক, চরিত্র চাকরি অয়া থাক, ঔ শৌরে ফাইনালি গিয়া তেই ইমাই, তার ঔ শৌগর ইমাই, ঔ শৌগরে রাইট বুলতই। রাইট বুলতই হান ভুল পথে মাতিয়াও থাক, কিন্তু ওই ইমা বাবার সম্পর্ক আহানর সালেদে, অমর সম্পর্ক আহানর সালেদে, তেই তেই ভিতরে রাইট বুলে দিতা। গতিকে, মি হারে মাতানি মনে হইতা যে সম্পর্ক হানাত দেনা নেনা থার, ও সম্পর্ক হান কোনোদিন সম্পর্ক হানে অনা নোয়ারে। অতি দুঃখের বিষয়, নিয়াম পারা দুঃখের বিষয় অইলতাই, এবাকা মানব জাতির মা যে সম্পর্ক চলে, ও সম্পর্কটা প্রায় দেনা নেনা। আমি আশা করি, এ রুমের ভিতরে যে যে মানু বসি, গিরিগিথানি বসি, এ মানু এতা জীবনে হাজার হাজার লক্ষ লক্ষ কোটি কোটি মানুর লগে সম্পর্ক থাইতই। ভগবানরাং মি প্রার্থনা করে দেব এবং নিজেও প্রার্থনা করো, যাতে এ কোটি কোটি সম্পর্ক